가을의 공기는 언제나 기억을 불러옵니다. 낙엽이 바람에 부서질 때 사람들은 문득 잊었던 이름 하나를 떠올립니다. 그건 다정했던 미소일 수도, 끝내 닿지 못한 손끝의 온기일 수도 있죠. 세월이 흐르면 모든 건 희미해지지만 이상하게도 첫사랑만은 사라지지 않습니다. 시간이 아무리 흘러도 그 시절의 햇살, 그 향기, 그 떨림은 어딘가 우리 마음 깊은 곳에서 여전히 살아있죠. 투르게네프의 첫사랑은 그런 기억에 대한 이야기입니다. 돌이킬 수 없는 계절 속에서 한 소년이 처음으로 느꼈던 설렘과 그 설렘이 남긴 상처에 대한 고백이죠. 소년은 16이었습니다. 아직 세상도 사랑도 몰랐던 나이. 그에게 사랑은 봄날의 햇살처럼 따뜻했고 한편으론 그 햇살보다 더 잔인했습니다. 그리고 그녀가 있었습니다. 라일락 향기 속 웃을 때마다 빛이 번지던 한 소녀. 그녀의 이름은 지나. 그는 그녀를 보는 순간 자신의 인생이 바뀌리란 걸 어렴풋이 느꼈습니다. 이건 그해의 이야기입니다. 한 소년이 처음으로 사랑을 알고 세상의 잔혹함과 아름다움을 함께 배운 이야기. 그리고 그 여름이 지나고도 평생 잊히지 않은 첫사랑의 기록입니다. 햇살이 부드럽게 퍼지던 여름의 오후. 시간이 느리게 흐르던 그해의 모스크바는 이상하리만치 고요했습니다. 모든 게 평화로웠고 모든 것이 어딘가 불안했습니다. 그 불안의 기운은 아직 아무것도 모르는 소년의 가슴에 스며들고 있었죠. 그의 이름은 블라디미르 페트로비치. 16의 나이. 세상에서 가장 순수하고 동시에 가장 불안정한 나이였습니다. 그는 처음으로 사랑이란 말을 배우던 시절 그 말이 가져올 고통까지는 알지 못했습니다. 그의 집은 모스크바 외곽 푸른 담쟁이가 걸린 오래된 저택이었어요. 집 뒤편에는 오래된 정원이 있었어요. 햇살이 머물다 사라진 자리마다 라일락 향이 짙게 깔렸고 잔잔한 바람은 나뭇잎을 스치며 여름의 끝자락을 속삭이고 있었습니다. 그 라일락 향기 속에서 소녀는 처음으로 그녀를 보았습니다. 그녀의 이름은 지나. 16의 여름보다 눈부시고 장난스럽고 동시에 어딘가 알 수 없는 슬픔을 지닌 소녀였죠. 그녀의 웃음은 햇살 같았고 그 눈빛은 불안하게 흔들리는 그림자 같았습니다. 그녀가 돌아볼 때마다 햇빛은 그녀의 머리카락에 머물렀고 그 빛에 눈이 부신 소녀는 그저 그 자리에 서서 숨을 죽였습니다. 그녀의 목소리는 낮았지만 묘하게 울림이 있었어요. 마치 말을 하지 않아도 그 안에 모든 감정이 담겨 있는 듯 했죠. 그날 정원 한가운데서 소년과 그녀의 첫 만남이 이루어졌습니다. 바람이 불었고 지나의 하얀 드레스 자락이 부드럽게 흔들렸습니다. 햇살은 그녀의 어깨를 타고 흘렀고 그 순간 세상은 모두 하나의 색으로 물든 듯 했죠. 소녀는 어색한 미소로 인사를 건넸습니다. 그녀는 잠시 그를 바라보다가 고개를 살짝 끄덕이며 웃었습니다. 그 웃음은 짧았지만 소년의 세계를 완전히 뒤흔들어 놓기에 충분했습니다. 그날 이후 소년의 하루는 온통 그녀의 그림자로 채워졌습니다. 아침이면 그녀의 창문을 바라보며 눈을 떴고 저녁이면 그녀의 발소리가 멀어지는 방향으로 귀를 기울였습니다. 그녀가 웃으면 세상이 함께 웃었고 그녀가 고요히 창밖을 바라보면 세상 전체가 숨을 멈춘 듯 했죠. 그녀가 움직일 때마다 공기가 바뀌고 빛이 달라졌습니다. 소년에게 그녀는 하나의 계절이었습니다. 한 번 지나가면 다시 돌아오지 않는 아름답고 잔인한 계절이었죠. 하지만 그녀는 언제나 손 닿을 듯 멀리 있었습니다. 그녀 곁엔 늘 사람들이 있었고 그녀는 그 어떤 규칙에도 속하지 않았습니다. 누구의 소유도 되지 않은 자유로움,
그게 그녀의 빛이자 그림자였습니다. 소년이 한 걸음 다가가면 그녀는 두 걸음 물러나며 웃었습니다. 그 웃음엔 장난과 연민이 함께 섞여 있었죠. 그녀는 알고 있었습니다. 소년이 자신을 사랑하고 있다는 걸. 그 사랑이 아직 너무 어리고 그러나 세상 어느 사랑보다 진심이라는 것도요. 밤이면 소년은 잠들지 못했습니다. 창문을 열면 진아의 집 정원에서 웃음소리가 들려왔죠. 사람들의 목소리, 잔의 부딪힘, 그리고 그녀의 웃음. 그 웃음소리 속에는 자신이 들어갈 틈이 없었습니다. 그녀의 세상은 늘 환하고 활기찼지만 소년에게 그 세상은 언제나 문이 닫혀 있었습니다. 그는 몇 번이고 결심했습니다. 내일은 말을 걸자. 내일은 내 마음을 전하자. 하지만 막상 그녀 앞에 서면 그의 입술은 굳고 마음은 공허하게 떨렸습니다. 그녀의 환한 미소가 그의 모든 결심을 무너뜨렸으니까요. 그리고 그는 알았습니다. 그녀는 그저 그 자리에 있는 것만으로도 자신을 흔드는 존재라는 걸. 그녀가 한번 눈을 돌리면 세상 전체가 그쪽으로 기울었고 그녀가 한번 웃으면 모든 슬픔이 이유를 잃었습니다. 그의 사랑은 그렇게 시작되었고 그날부터 소년은 자신의 모든 시간을 그녀에게 내어주게 되었습니다. 그러던 어느 날이었어요. 햇살은 여전히 따뜻했지만 어딘가 모르게 공기 속엔 묘한 긴장감이 흘렀습니다. 그녀는 평소보다 차분했고 웃음 속에도 알 수 없는 무언가가 깃들어 있었죠. 소년은 그 변화를 느꼈지만 그게 무엇인지는 몰랐습니다. 그저 막연한 두려움만이 마음 깊은 곳에서 피어올랐죠. 그날 이후 그녀의 집엔 낯선 손님이 자주 오기 시작했습니다. 품격 있는 신사들, 그리고 소년의 아버지. 소년은 처음엔 별 생각이 없었습니다. 하지만 시간이 지나면서 그녀와 아버지가 함께 웃고 있는 모습을 보게 되었을 때 그의 마음 어딘가에서 무언가가 천천히 무너져 내렸습니다. 그녀가 아버지에게 미소 지을 때, 그녀의 목소리가 낮게 흔들릴 때 소년은 처음으로 질투라는 감정을 알게 되었습니다. 그 질투는 뜨겁지도 격렬하지도 않았어요. 그저 조용히 그러나 깊게 그의 가슴 속을 파고들었습니다. 그날 밤 소년은 잠들지 못했습니다. 창밖에선 여름비가 내리고 있었고 그는 멍하니 그 빗소리를 들었습니다. 소년은 불안했습니다. 그녀가 다른 사람을 사랑하는 걸까? 그녀의 웃음 속에 자신이 아닌 누군가가 있는 건 아닐까? 그리고 그는 곧 그 누군가를 알게 됩니다. 그건 바로 그의 아버지였습니다. 그는 처음 그 사실을 알아챘을 때 세상이 조용히 부서지는 소리를 들었습니다. 그녀가 그를 바라보던 그 눈빛, 그녀가 아버지를 볼 때도 똑같이 머물렀다는 걸 그제야 깨달았죠. 그 눈빛 속엔 자신을 향한 따뜻함이 아닌 무언가 더 복잡한 감정이 담겨 있었습니다. 그녀는 그가 아니라 그의 아버지를 사랑하고 있었습니다. 소년은 한동안 아무 말도 할 수 없었습니다. 모든 게 무너져 내렸고 자신이 믿었던 세상, 사랑이라는 단어의 빛깔마저 바뀌어 버렸습니다. 그는 아버지를 원망하려 했지만 그러지 못했습니다. 아버지의 눈빛에도 슬픔이 있었기 때문이에요. 그 사랑은 허락되지 않았고 두 사람 모두 세상의 벽에 부딪힌 사람들이었습니다. 그 여름은 그렇게 흘러갔습니다. 소년은 점점 창백해졌고 그녀의 웃음은 점점 잦아들었습니다. 그리고 어느 날 그녀는 조용히 떠났습니다. 소년은 아무것도 알지 못했습니다. 이별의 말도 이유도 없었어요. 그저 그 집의 창문이 닫혀 있었고 정원엔 더 이상 라일락 향이 나지 않았습니다. 그는 며칠 동안 그 자리를 서성였습니다. 그녀의 흔적을 찾으려
그녀의 웃음소리라도 다시 들으려 했지만 세상은 너무나도 고요했죠. 그 누구에게도 인사하지 않은 채 그녀의 방에는 한 장의 편지만이 남아 있었습니다. 그 편지에는 단 한 줄. 사랑은 그 자체로 버렸습니다. 소녀는 그 문장을 수십 번, 수백 번 읽었습니다. 그녀가 남긴 그 말은 평생 그에게서 떠나지 않았습니다. 세상은 무너지는 소리를 내지 않았지만 그의 마음은 조용히 부서졌습니다. 세월이 흘러 그는 어른이 되었습니다. 머리가 휘어지고 세상을 달관한 듯한 미소가 얼굴에 남았지만 그의 마음속엔 여전히 그 여름의 햇살과 라일락 향기 그리고 그녀의 미소가 살아 있었습니다. 그는 종종 생각했습니다. 그녀는 왜 나를 향해 미소 지었을까? 그건 단지 장난이었을까? 아니면 아주 잠시라도 그녀의 마음이 내 쪽으로 기운 적이 있었던 걸까? 그는 그 답을 얻지 못한 채 그녀의 이름을 부르지 못한 채 그 기억 속을 평생 떠돌았습니다. 그의 삶엔 많은 계절이 흘렀지만 진짜 봄은 오직 한 번뿐이었습니다. 그녀를 처음 본 그날 햇살이 그녀의 머리카락 사이로 스며들던 그 순간이 그의 인생에서 가장 찬란한 봄이었죠. 그리고 그 봄은 다시 돌아오지 않았습니다. 이제 그는 압니다. 첫사랑이란 다시는 오지 않기 때문에 아름다운 것이며 끝나지 않았기 때문에 평생을 따라오는 것임을. 그는 조용히 미소 짓습니다. 그 미소엔 그리움도 후회도 슬픔도 함께 담겨 있습니다. 하지만 이제는 아픔이 아니라 그 모든 것을 품은 평온함이었죠. 그는 창밖을 봅니다. 저 멀리 라일락이 피어 있습니다. 바람이 스치고 그 향기가 오랜 세월을 넘어 그의 가슴으로 들어옵니다. 그는 속으로 조용히 말합니다. 그대의 이름은 진아. 당신은 내 인생의 첫 번째 봄이었어요. 그 말과 함께 세상은 다시 고요해집니다. 시간이 멈춘 듯 바람마저 숨을 죽입니다. 그는 그 순간 자신이 여전히 그 여름 속에 살고 있음을 느꼈습니다. 햇살은 여전히 그날의 색을 지니고 있었고 라일락의 향기는 그때처럼 달콤했습니다. 그녀는 더 이상 곁에 없지만 그의 마음엔 아직 한 소년이 서 있었습니다. 그 소년은 미소 짓고 있었죠. 처음으로 사랑을 알던 그날처럼. 그리고 그는 알았습니다. 사랑이란 사라지는 것이 아니라 시간 속에 스며드는 것임을. 그리움이 곧 삶이라는 것을. 사랑은 우리를 자라게 하지만 동시에 우리를 부숩니다. 첫사랑이란 그 잔해 위에 남은 가장 순수한 기억의 이름일지도 모릅니다. 투르게네프는 이 이야기를 통해 말하고 있습니다. 사랑의 본질은 결코 완성이 아니라 그리움 속에서만 살아남는 것. 첫사랑 속의 소년 블라디미르는 사랑을 통해 어른이 되었고 진아는 사랑을 통해 현실을 배웠습니다. 그녀는 사랑받는 법을 알았지만 사랑을 지키는 법은 몰랐죠. 그리고 그들의 이야기는 인생이란 결국 사랑의 부재를 받아들이는 과정임을 보여줍니다. 첫사랑은 늘 미완성으로 남습니다. 그래서 그것은 끝나지 않은 시처럼 세월이 흘러도 마음 한켠에 피어 있습니다. 투르게네프의 문장은 우리에게 묻습니다. 당신은 지금 그때의 자신보다 더 단단해졌습니까? 아니면 여전히 그 첫사랑의 시간 속에 머물러 있습니까? 그의 이야기는 한 사람의 청춘을 넘어 모든 이에 지나간 봄날을 비춥니다. 사랑의 기억이 고통스럽더라도 그 고통이 바로 우리가 살아있음을 증명하니까요. 사랑은 결국 우리를 완성시키는 상처입니다. 그때의 떨림이 지금의 당신을 만든 것이고 그 미완의 감정이 아직도 가슴 속 어딘가에서 살아 숨쉬고 있다는 사실이 삶이 여전히 아름답다는 증거일지도 모릅니다.
언젠가 다시 그 계절의 바람이 불어올 때 그 시절의 당신이 잠시 미소 짓기를, 그리고 그 미소 속에 여전히 따뜻한 온기가 남아있기를 바랍니다. 오늘의 이야기가 당신 마음속에 오래된 한 계절을 살짝 흔들어 주길 바랍니다. 오늘도 끝까지 함께 해주셔서 감사합니다. 지금까지 고전을 읽는 시간 꿈꾸는 명작이었습니다. 다음 영상에서 다시 만나요.